안녕하세요. 오늘도 젠슨 황이 폭락을 시켰죠. 양자 컴퓨터 기업들이 우리나라는 30% 상한가 폭 제한이 있지만 미국은 제한이 없잖아요. 그래서 전일 미국 양자 컴퓨터들이 대폭락이 났습니다. 자, 그러면 제가 양자 컴퓨터 종목 중에 한 종목, 그 중에 제가 예전에 직접 레기티, 스파게티가 아니라 리게티라는 넘버 2 기업, 그러면 넘버 1 우리나라 김정상 교수님께서 지금 최대주주로 남아 계시는 코파운더이신 아이온큐에 대해서 분석, 비교 여러 가지를 해드렸는데, 어떻게 해야 되느냐, 지금 우리도 같이 손절 때려야 되느냐, 아니면 존버를 해야 되느냐, 어떻게 해야 되는지 제가 실제로 추천드리는 게 아니고요, 예시를 드리고 있는 포트폴리오 종가 기준으로 하기 때문에 제가 뭐 장중에 사고 팔건 하지 않습니다. 미국 장이 다 끝나고 나서 한국 시간 기준으로 미국 종가 기준으로 움직이기 때문에 어떻게 대응하는 게 맞는지, 어떻게 하는 게 맞는지, 어떤 대응이 바람직한지를 중심으로 말씀드리도록 하겠습니다. 이 지금 제가 커버 화면으로 올릴 건데요, 이건 알란 바라츠라는 이분은 그 D-Wave 퀀텀 CEO께서 바로 지금 젠슨 황이 15년 이후에 나 퀀텀 컴퓨터가 쓸 수 있다라고 얘기를 하면서 폭락을 하니까 한 5% 빠졌을 때, 6% 빠졌을 때 이분이 직접 인터뷰에 응해서, 그게 아닙니다, 사실은 상업화가 빨라질 수 있습니다 라고 직접 CNBC에 나와서 D-Wave 퀀텀 CEO께서 아닙니다, 젠슨 황의 말이 틀렸습니다 라고 했는데, 자, 누구 말이 있을까요? 당연히 젠슨 황이 훨씬 파워풀했고요. 주가는 이분이 인터뷰한 다음에 이때는 한 5%, 7%, 8% 빠졌는데 종가는 30% 이상, 30-40%씩 다 아작이 났습니다. 자, 이때 손절해야 되는지 존버를 해야 되는지, 자, 제가 어떻게 했는지 예시를 들면서 말씀드리도록 그렇게 하겠습니다. 원래 구글 컴퓨터, 구글에도 IBM도 독자적인, IBM은 퀀텀 리서치 랩이라고 별도의 그 빌딩이 있고요, 건물이 있습니다. 그리고 구글에서는 가장 최근 큐빗이라고 하는데요, 125, 105, 135 정도 되는 가장 최신형 퀀텀 칩을 공개를 했죠. 거기서 여러가지 파트가 있는데, 시뮬레이션 하는 데 있어서 지금 슈퍼컴퓨터가 수경 년, 엄청난 오랜 기간 동안 해야 되는 거를 양자컴은 할 수 있다. 이게 지금 모든 슈퍼컴퓨터 일을 다 대체하는 건 아니고, 이제 그렇게 하면서 양자컴퓨터가 본격적인 폭등을 시작했는데, 세스에서 젠슨 황이 15년 걸릴 거라고 팍 때려버렸죠. 왜 그러냐면, 사실은 지금 IBM의 키스 위크라고 제가 말씀을 잠깐 드렸는데요, 우리나라 삼성전자가 실제로 구글에 지금 애플은 애플 고유의 OS가 있죠. 하지만 삼성전자는 애플과 같은 스마트폰을 만들지 못했기 때문에 지금 구글의 안드로이드 시스템을, OS를 쓰고 있단 말이에요. IBM도 동일한 오픈소스 안드로이드 같은 소프트웨어를 제공을 합니다. 거기에 아이온큐가 그걸 쓰고 있고요, 리게티도 그걸 쓰고 있습니다. 그래서 사실은 지금 구글은 다 하는 거죠. 구글은 자체적으로 퀀텀 칩도 만들고 퀀텀 컴퓨터도 만들고 자체적인 OS도 만들고, 근데 IBM도 다 하고 있지만 IBM은 오픈소스로 구글처럼 이런 안드로이드 같은 거를 양자 컴퓨터 만들어 써라 라고 얘기하고 있습니다. 그래서 사실은 리게티 넘버 2, 아이온큐 퀀텀 컴퓨터 시가총액, 퀀텀 컴퓨터만으로는 시가총액이 가장 큰 이 아이온큐조차도 사실은 IBM의 오픈소스를 쓰고 있습니다. 자, 그런데 매출이 없다 보니까 실질적으로 아직까지는 가장 큰 아이온큐조차도 매출의 대부분을 의회가 승인한 예산, 그러니까 공군 리서치랩,
혹은 기존에 뭐 허가를 맡았던 기존에 거래가 있었던 소수의 기업의 연구소에서만 아직까지 이게 실질적으로 현대차하고도 뭐 자율주행 관련돼서 했지만 그게 실질적으로 활용이 되거나 그러지는 못했거든요. 그래서 사실은 캐시 버닝을 계속하고 있기 때문에 그런 와중에 이게 거품이다. 그런 와중에 젠순왕이 울고 싶은데 내 뺨을 때려버렸습니다. 그래서 30-40% 폭락을 했고요. 그 얘기를 좀 이따가 하고요. 그리고 두 번째로 중국과 일본이 장기 금리가 역전이 됐습니다. 이게 뭘 의미할까? 네, 자, 다이어트. 모든 사람들이 처방을 받고 싶어하는 다이어트 약. 이게 원래 타입 2 다이아베티스, 당뇨병의 이제 그 치료제로 나왔던 건데 GLP-1이라고 하죠. 그 호르몬을 이용해서 타입 2 다이아베티스를 치료하는 건데 당뇨에 치료하는 건데 다이어트에도 엄청난 효과가 있었던 거죠. 그래서 일주일에 한 번만 먹어도 다이어트가 살이 빠지는 약 18% 20% 빠진다고 하는 젯바운드가 드디어 다른 처방으로 이제 자다가 코골이 하는 사람들이 있거든요. 그 코골이한테도 젯바운드를 처방을 했더니 효과가 있더라 라고 FDA가 최종적으로 미국이 승인을 냈습니다. 그래서 어제 일일리가 올랐습니다. 제가 일라일리 갖고 있거든요. 제약 바이오 중에서 유일하게 일라일리 갖고 있는데요. 어떻게 했을까요? 네, 자, 천천히 말씀드리도록 그렇게 하겠습니다. 자, 구독, 좋아요, 항상 응원 댓글, 종목 추천이나 투자 없음을 항상 말씀드리면서, 자, 제가 지금 잭 보글, 존 보글의 투자 시스템을 항상 말씀드리는 이유가 우리 주식 100% 투자하면 안 된다 말씀드리는 거예요. 자, 퍼머넌트 채권과 주식 레이쇼, 이게 자, 모글이 말씀드린 건데요. 넘버원, 평균액이 합니다. 리버전드 투 더 민 합니다 라고 얘기를 하고 있고요. 절대로 끝까지 올라가는 게 끝까지 가지 않습니다. 절대로 하락하는 게 끝까지 폭락하지 않습니다. 자, 시간을 넘버 2 당신 걸로 만드세요 라고 복리 투자를 하세요 라고 얘기를 하고 있습니다. 컴파운딩 인트레스트, 그 다음에 잘 매입하고 나서는 우리가 통상 주식을 사면 빠지죠. 사면 빠져요. 우리 아이온큐 사면 빠집니다. 네, 사면 빠져요. 하지만 잘 샀다면 폭락하면 어떻게 해야 돼요? 더 사라. 올라가면 팔아줘라. 버텨라. Stick to the plan 이라고 얘기하고 있고, 넘버 4, 빨리 부자가 된다는 생각을 버리실 거면 어떻게 해야 돼요? 아니 그러면 우리 주식 투자로 돈 좀 벌어보려고 하는데 이거 주식 투자하면 안 되겠네요. 네, 빨리 부자 되려면 주식 투자하면 안 됩니다. 천천히 부자가 된다는 거를 깨우쳐야 하신다. 결국엔 빨리 부자가 돼가지고 뭔가 뭐 쇼잉 오프 하고 이런 거 기대하면 안 된다. 그러면 주식하면 망한다. 넘버 5, 바늘을 찾지 말고 리스크 줄이는 건초 묶음을 사라. 자, 한 종목에 몰빵하지 말고 되도록이면 우리가 권투를 할 때도 스트레이트, 잽, 훅, 자, 원투 하다가 그냥 다 끝나나요? 상대방이 이렇게 떨어져요? 절대 그러지 않아요. 내가 맞춰서 떨어지고 제가 손실해서 빠지기도 하고, 갑자기 911 샀다가 터져서 아무 일 없었다가 그 다음날 대폭락이 일어나기도 합니다. 그래서 항상 분산하라. 넘버 6, 낮은 보수를 주는 ETF를 선택하라. 넘버 7, 리스크 없이 수익이 없다. 그렇다고 해서 겁먹어가지고 투자 안 하면 절대 수익은 나지 않는다. 넘버 8, 미래로 예측 불가하다. 지금까지 어떤 일로 급등했어요, 혹은 어떤 트리거가 있어서 급락했어요. 그게 앞으로 반복되지 않는다. 넘버 9, 고슴도치가 여보다 하다. 절대로 시장보다 똑똑하다, 혹은 내가 주변 사람들보다 똑똑하다, 혹은 내가 지금까지 잘해왔기 때문에 앞으로 계속 잘할 것이다, 혹은 내가 99번 한 번도 실수 없었기 때문에 점점 수익률이 커진, 자금이 커진 이 자금이 한 번이라도 두들겨 맞지 않겠다, 단 한 번이라도 터지지 않을 거다라고 자만심 갖지 말란 얘기입니다. 넘버 10, 마지막으로 꾸준히 원칙을 준수해라 라고 얘기를 하고 있습니다. 자, 지금은 고인이 되신 뱅가드 펀드 운용사의 파운더셨던 존 보글님의 투자 원칙. 자, 다시 우리 지금 글로벌 주식TV, 이게 지금 맞죠? 저희가 글로벌 주식TV가 지금 하고 있는 홈페이지인데 동영상도 있죠. 지금 라이브가 저희가 하고 있는 게 보이시나요?
네, 이게 지금 저희가 하고 있는 거고요. 자, 게시물에 보시면, 게시물에 보시면 쭉 이제 우리 글로벌 주식 TV 제가 올려놓은 것들을 쭉쭉, 네, 낮에 아침부터 열심히 심심하지 않도록 제가 재밌는 내용을 툭툭 올려드리기도 합니다. 자, 아침에 이제 아까 인터뷰 내용은 말씀드렸고요. 자, 그거 먼저, 폭락한 거 먼저 말씀을 좀 드릴게요. 얼마나 많이 빠졌는지. 자, 이게 리게티라고, 이 리게티도 스파게티라고 이제 미국인들이 직접 놀리긴 하면 스파게티가 아니라 리게티입니다. 이거 창업주 이름이에요. 성, 죄송해요. 우리는 박현욱 이렇게 하지만 미국인들은 현욱박 이렇게 거꾸로 하잖아요. 그래서 이름은 빼고 성을 리게티입니다. 근데 이분 창업주도 다시 교수 대학교로 돌아가셨고요. 자, 큐빗, 퀀텀 컴퓨팅, 디웨이브 퀀텀 이런 것들이 다 난리가 났습니다. 45%, 43%, 36% 난리 났습니다. 이 종목들이 엄청 빠졌는데, 자, 어떻게 했는지는 제가 이제 실제로 제가 종목을 편취를 하고 있기 때문에 어떻게 하는 건지는 네, 말씀을 드릴 거고요. 지금 미국 일자리가 굉장히 안정적이라고 얘기를 하고 있습니다. 하지만 조금 더 자세히 보면 미국도 굉장히 양극화가 일어나고 있습니다. 이 2011년부터 거의 15년 동안에 지금 파란색이 Professional and Business Services예요. 그래서 전문직 그리고 서비스직에 종사하는 사람들의 Jobs Opening, 일자리는 커지고 있어요. 그런데 똑같은 일자리이지만 Manufacturing 섹터, 제조업에 이게 원래 사실은 거의 비싸게 가는데요. 제조업 섹터는 점점 이제 우리가 느끼기에는 Reshoring이라고 해가지고 미국에 계속 투자도 많이 하고, 우리도 지금 그죠? 2차전지 투자하고 반도체 투자하고 엄청난데도 그럼에도 불구하고 미국은 네, Manufacturing 섹터는 좀 안 좋아지고 있다. 네, 이런 모습을 보여주고 있고요. 자, 이제 국채금리를 좀 말씀을 드리면서, 제가 왜 국채금리를 자꾸 말씀드리냐면 이게 가끔은 폭락의 트리거로서 굉장히 중요한 시그널이기도 하거든요. 국채금리라는 게. 자, 채권 중에서 10년, 30년이 있는데 10년짜리가 가장 큰 거래도 많이 되고 벤치마크로 씁니다. 우리나라는 3년이 가장, 우리나라는 나라 크레딧이 약하기 때문에 미국, 일본, 이런 중국 이런 데는 이제 10년짜리가 굉장히 거래가 많이 되고 하는데 우리나라는 3년이 제일, 그래서 KTB가 거래가 제일 많이 되죠. 중국 국채금리가 지금 1.6%까지 내려왔습니다. 이게 무슨 말이냐면요, 10년 국채금리라는 얘기는 10년 후에 정확하진 않지만 중국의 인플레이션 레이트가 1.6%, 2.6%까지 내려갔는지, 인플레이션이 저렇게 저성장이라는 얘기는 뭐예요? GDP가 떨어질 수 있고 기준금리가 떨어질 수 있고. 자, 일본이 잃어버린 10년을 갔는데 그 잃어버린 10년이 왜 그랬어요? 부동산 가격 빠지면서 금리 빠지면서 제로금리 갔잖아요. 자, 제로금리라는 게 절대 좋은 게 아닙니다. 자, 1.6%를 빠진 중국의 기준금리 걱정이 되는데 30년 그거보다 조금 더 긴 장기 채권을 봤더니요, 자, 중국은 2%, 아까 제가 10년짜리 보여드렸잖아요. 이거는 30년짜리거든요. 차이나 30년 금리, 네, 쫙 빠집니다. 그리고 자파니즈 30년 금리 쫙 올라갑니다. 되게 역전됐어요. 지금까지는 일본이 잃어버린 10년, 20년 하고 했었는데 오히려 지금 중국 경제가 굉장히 심각하다. 중국이 아무리 통계를 조작하고 이렇게 자기네들이 부양책을 씁니다, 이런 여러 가지 정책을 얘기하더라도 이게 사실은 시장의 금리고 실질적인 금리거든요. 그래서 나중에는 조심스럽게 말씀드릴 수 있지만 중국이 넘버 2지만 일본처럼 다시 끊임없이 저성장, 끊임없이 잃어버린 10년, 20년이 중국에도 올 수 있다. 조심히 말씀드립니다. 그래서
예전처럼 10%, 5%, 뭐 7% 이렇게 올라가는 중국의 고성장은 특별한 트리거가 없는 한 쉽지 않다. 왜냐하면 이미 인구 구조도 중국이 아이를 안 낳고 있습니다. 우리나라만 심각한 거 아니에요. 예, 중국도 노인 인구가 늘어남으로써 일본을 따라갈 수 있다. 자, 제가 이제 자꾸 금리를 말씀을 드리는데요. 이게 bond yield하고 stock이에요. 자, bond yield가 금리가 올라가면, 물론 금리가 올라가면 채권의 가격은 빠집니다. 그죠? 채권의 가격이 빠지면 10년짜리 미국 10년 국채거든요. 10년 국채 금리가 빠지면 채권 가격은 올라갑니다. 채권 가격이 올라가면 통상, 자, 그래서 금리와 주식은 반대입니다. 채권 가격이 올라가면 주식도 올라가요. 결국엔 뭐냐면 급격하게 미국 금리가 올라갈 때는 주가가 빠집니다. 반대니까. 그죠? 자, 미국 금리가 오르는 게, 금리가 너무 낮았을 때는 제로 금리를 하면서 금리 좀 올리세요, 인플레이 좀 생기세요, 경기 좀 호황되세요 라고 그렇게 하다가 지금은 또 뭘 걱정해야 되느냐 하면 금리가 급등하고 있습니다. 미국 10년 국채 금리가 급등하고 있어서 이게 조금 더 올라간다고 하면, 지금 트럼프가 모든 유니버설 타리프 10%, 모든 수입하는 물품에 대해서 10% 관세를 때려서 그거를 재정 적자를 메우겠다라고 얘기를 했습니다. 그런데 그게 무슨 효과를 일으키냐 하면요, 미국에 들어오는 수입품의 가격이 10% 올라갈 거 아니에요. 그러면 미국에 인플레이션이 생깁니다. 10% 정도가 더 기존보다는. 그러면 물가가 올라가면 어떻게 되겠습니까? 자, 물가가 올라가면 인플레이션이 생기고요. 인플레이션이 올라가면 기준금리가 내릴 수가 없습니다. 인플레이션 올라가는데 기준금리 올려야죠. 올려서 인플레이션 낮춰야 되거든요. 금리 못 낮춥니다. 자, 그래서 조심스럽게 미국의 국채금리가, 미국의 인플레이션이 결국은 트럼프의 트럼프의 관세 정책이 거꾸로 부메랑이 돼서 증시를 폭락할 수 있고 미국 경제를 망칠 수도 있다. 또 다른 시그널을 한번 말씀을 드려볼게요. 미국에서 뱅크럽시 케이스예요. 그래서 파산 신청한 건수인데, 뱅크럽시 파일링이니까 이게 금액은 아니고요, 넘버 오브 파일링 숫자예요. 뱅크럽시 파산을 한 기업들의 숫자가 2024년도에 지금 2010년도 이후에 가장 큽니다. 2008, 2009 그죠? 지금 네, 서브프라임 이후에 2008년도 있었잖아요. 그때 파산했을 거 아니에요. 이제 굉장히 그 골디락스가 있었다가 다시, 그러니까 결국은 뭐냐면 미국 주가 지수는 굉장히 좋은데요, 실질적으로 피부로 느끼는 미국의 경기는 좋지 않다는 거거든요. S&P 500 지수가 지금 M7, Magnificent 7 주가가 올라가면서 시가총액이 커지면서 나스닥 시가총액 가중치니까 나스닥 지수, 나스닥 100, S&P 500을 끌고 가는 거지, 미국의 경기도 사실은 한국처럼 그렇게 좋진 않다, 건전하진 않다. 파산 신청 건수가 2010년 이후에 14년 만에 최고치예요. 그렇게 미국이 모든 게 탄탄하진 않다. 자, 경고를 좀 드리고, 미국은 내일은 내셔널 할리데이입니다. 그래서 오늘 저녁에 왜 주가 안 열리지 이렇게 보시면 안 돼요. 오늘 자, 할리데이고요. 제가 일라일리의 젯바운드가 요게 이제 이게 젯바운드예요. 일주일에 한 번 맞거든요. 이거 자꾸 한 번 맞는데 약 몸무게가 18% 빠지니까, 물론 아무나 이제 이게 그 뚱뚱한 사람이라고 처방이 되는 경우에는 보험이 적용이 되고요. 그렇지 않고 일반 사람들은 이제 약국에서 아주 비싼 돈을 주고 삽니다. 미국 같은 경우에는. 자, 그런데 이게 원래는 일주일에 한 번 맞아서, 한 번 맞으면 아프니까 여기 맞고, 다음 주엔 여기 맞고, 그 다음엔 여기 맞고, 그 다음엔 이렇게 내려가는 거거든요. 근데 우리나라는 이제 들어온다고 하죠. 자, 이 가격이 $1,000 per month price tag 어마어마합니다. 우리나라 들어오는 건 더 비싼 것 같아요. 네, 젯바운드. 일라일릴리가 지금 이 원래 다이어트 약인데, 원래는 타입 2 다이아베티스 당뇨병 약인데 다이어트가 효능이 있었고, 지금은 코골이까지 효과가 있다고 FDA에서 승인을 받았습니다. 그래서 제가 보유하고 있는 일라일릴리 조금 올랐습니다. 그래서 어떻게 하는지 보여드리고, 자,
종목을 제가 이제 어제 편출하기 전이에요. 어제 아침에 이제 나오니까 우리 종목이 엄청 많이 빠져 있습니다. 짜자잔! 수익률이 그 좋았던 아이온큐도, 자, 비중을 제가 9종목 갖고 있거든요. 종목을. 네. 테슬라 후드 계속 이익 나면 팔고 내려가면 사고, 이게 좀 갖고 있어서 그런 거 아니에요. 그냥 홀딩만 하지 않습니다. 중요한 거는 종목을 분산을 하고 있습니다. 물론 제가 말씀드리지만 채권 50% 제가 계속 박아놓고 있고요. 존 버글은 뱅가드 그분은 뭐라고 말씀하셨습니까? 6대4, 7대3 정도가 퍼머넌트 포트폴리오 비율이다. 주식 60 혹은 70, 채권 30 혹은 40 가져가셔야 돼. 채권을 좀 가져가라. 채권도 지금은 장기채로 왔다 갔다 하기 때문에 3개월 정도 숏텀 번드 하면 4% 정도 되거든요. 숏텀 반드 ETF 해라, 이렇게 얘기하고 있습니다. 절대 주식 100% 넣으라고 얘기하지 않습니다. 네, 자, 저도 장기 채권 50% 박아놓고 있고요. 저는 이제 좀 장기 채권으로 박아놓고 있고, 단기 채권 아니고, 자, 주식과 현금 50% 하고 있는데, 어제 기준으로 종목을 9개를 이렇게 나눠 갖고 있습니다. 특히 제가 나스닥 100이 아닌 소형주는 종목 비중이 굉장히 작습니다. 퍼스트솔라나 아이온큐는 비중을 굉장히 작게 가져가요. 절대 많이 가져가요. 특히 변동성이 큰 마이크로 스트래티지, 그죠? 비트코인에 투자하는 아이온큐 절대 비중 많이 가져가지 않습니다. 자, 이거를 제가 어떻게 조정했는지 살펴보도록 그렇게 하겠습니다. 어제 제가 갖고 있던 그 종목들 중에서는 아이온큐, 퍼스트솔라, 네, 각각 2개를, 네, 퍼스트솔라도 좀 빠졌고, 아이온큐도 빠지고 해서, 아이온큐는 많이 빠졌죠. 하지만 1%밖에 안 넣었습니다. 아이온큐 뭐 40% 빠졌다고 해서 제가 막 다 떼내고 그렇죠. 절대 지금이 마지막 전쟁이라고 생각하고 모든 걸 다 몰빵하지 마세요라고, 그래야 살아남습니다 라고 존 버글님이 얘기하고 있습니다. 뱅가드 ETF 자산운용사의 파운더께서. 자, 아이온큐, 퍼스트셀라 각 금일 종가로 1%씩 매입합니다. 자, 그리고 이제 둘 다 3%에서 4% 올라갔고요. 대신에 일라일리가 올라서 1.8% 올랐거든요. 그래서 1% 현금합니다. 그래서 6%에서 5%로 줄입니다. 네, 자, 이거를 그럼 어떻게 하느냐? 현금은 2%를 샀고 1%를 팔았으니까 현금이 1% 줄겠네요. 그죠? 자, 그러면 이제는 현금이 2개를 사고 하나를 팔았으니까 주식은 42%가 되고요. 현금이 8%가 되겠죠? 자, 제가 어제 지금 뭐라고 했습니까? 기존에 갖고 있는 종목 중에서 원래 제가 조정하기 전에 1111 팔고 6%인데 어떻게 될까요? 1111가 6%가 5%가 될 거고요. 이제는. 그리고 또 다시 퍼스트솔라 3%인데 제가 팔았다고 그랬죠. 퍼스트솔라 퍼스트솔라 삽니다. 네, 퍼스트솔라하고 아이온큐 삽니다. 퍼스트솔라는 4%가 되고요. 아이온큐도 올라갑니다. 3%인데 4%. 자, 아이온큐 3%인데 4%, 퍼스트솔라, 자, 3%인데 4% 맞죠? 네, 늘렸습니다. 네, 퍼스트솔라, 미국의 태양광 기업, 퍼스트솔라 3%인데 4% 늘렸고요. 3%인데 아이온큐도 3%인데 4%만 늘립니다. 많이 안 늘려요. 1112 6%인데 5%로 줄였어요. 자, 이렇게 하면 어떻게 되느냐? 조정 후에 이렇게 됩니다. 그래서 제가 다시 한 번 말씀드리지만, 얼른 코골이 치료제까지 승인받은 1112 조금 줄였고요. 대신에 몰래 쪽에 아이온큐 커졌어요. 박스가 크기가, 그죠? 아이온큐 샀고 퍼스트솔라 샀고 박스가 조금 커졌어요. 비교를 잠깐 해볼까요? 네, 자, 조금 커졌을 겁니다. 퍼스트솔라가 네, 이거보다 위치가 커졌어요. 아이온큐도 작지만 아이온큐 조금 커졌죠. 네, 이렇게 했고요. 자, 지금 선물 3개월 퍼포먼스를 제가 이제 먼스 쿼터거든요. 자, 쿼터별로 이게 3개월 동안 코코아 커피, 내추럴 가스, 그 다음에 US 달러,
닥스, 나스닥. 아직까지는 그죠? 천연가스 강하고 달러 강하고 지금 닥스 강하고 그쵸? 나스닥 100 괜찮아요. 그리고 변동성 지수 약해요. 아직까지는 마이너스 12% 약합니다. 그래서 금리가 올라가기 때문에 채권 가격 빠지고요. 지금까지는 아직까지는 지표상으로는 괜찮지만 미리 움직이는 폭락의 트리거를 얘기할 수 있는 미리 예견 지표가 아까 제가 파산 신청 건수 미국의 2010년 이후에 14년 만에 최고치라고 말씀드렸죠. 그리고 금리가 올라가는 거 이게 뭐가 트리거가 되느냐면 트럼프가 10% 관세를 유니버설 테리프를 10% 때린다고 하는 게 미국의 인플레이션을 자극시켜서 금리 인하를 못하면서 금리를 올리는 게 다시 한번 증시 폭락의 트리거가 될 수 있다 라고 조심스럽게 말씀을 드려봅니다. 예단하지 않습니다. 새로운 게 생길 거예요. 새로운 이유로 같은 이슈일 수도 있지만 항상 조심하시길 바라고요. 오늘도 행복한 하루 되시길 바랍니다. 감사합니다.